중간에 내가 음정을 잘못 알고 있는 데가 있죠. 네. 중간에 음정 잘못 알고 있는 데 있죠. 불러요? 네? 불러? 아니. 음정을 잘못 알고 있는 데가 있는 것 같아. 내가. 믿어온 그 안 불러버리죠. 믿어온 이 마음을 신나는 믿어온 이 마음을 정주고 국장님 정주고 바로 나가잖아요. 정주고 네. 정주고 정을 뺏고 정 주고 예 또 정주고 네. 정을 위에서 내려와요? 예 정 주고 정 예? 안 불러보죠. 내가 틀어줄게. 정 주고 정 마음을 정 주고 정을 뺏고 가버린 당신 뭐 당이구나 또 당신이 아니고 당. 당신은 당 위에서 당신은 이게 아니고 당신은 모르리 한번 불러보세요. 정주고 정 주고 정을 뺏고 가버린 당신 머리 당이 아니고 어디 위에 당신은 예 당신은 예 당 정 주고 정을 뺏고 가버린 당신 머리 거기는 내가 이해가 안 가는데 왜냐면 이 멜로디가 들어봐봐요. 멜로디 한번 들어봐봐요. 가버린 아 맞네 국장님 맞네. 당신은 당 그렇게 말하는데 당신은 이거 맞네 그게 맞네 국장님. 원래 그렇게 했어. 당신은 이거냐. 그러면 악보하고 틀리다는 거야. 멜로디를 가지고 정 주고 정을 뺏고 가버린 당신은 뭐들이 위에서 하염없이 흘러내리는 뜨거운 이 눈물을 당신은 모르리 진정한 나의 마음을 단장님 이거하고 좀 착각했나 보나 당신은 하고 네. 다시 틀어봐 해보게 한번 거기가 정 주고
거기서 봐봐요. 맛이 없잖아. 당신은 모르니 그거 한번 더 불러보세요. 거기도 틀렸고 아까 정주고 거기 틀렸다고. 그러니까 버리셨어요. 아, 당신이 거기 틀리는구나. 당신은 모르리 아니고 국자는 모르리 그냥 네. 모르리. 아, 한번 틀어보자. 아, 모가 아니고 당신은 맞아요 그러면? 예. 당신. 당신은 좀 거기를 내가 아까 못했어. 정주고. 정주고 정주고라고 그래. 정주고. 정주고? 모르리가 어때요? 당신만을 사랑하고 믿어온 마음을 정지고 절대 꼭 가버린 당신은 모르리. 틀렸죠? 모르리가 왜 그러지? 당신은 당신은 모르리. 아, 응? 모르리. 당신은 모르리에 당신 모르리. 잠깐만요. 당신은 모르리. 예. 아, 그러니까 가사 전달이 되네. 한번 당신은 그냥 당신은 아니고 당신은 모르리. 아, 당신은 모르리. 이거. 그러니까 가사 전달되네. 예. 거기만 당신은 당신은 모르리. 당신은 모르리. 당신만을 사랑하고 믿어온 이 마음을 정주고 절대 또 가버린 당신은 모르리. 없이 흘러내리는 뜨거운 이
알려라 내 마음을. 아우 힘드네. 이절을 불러볼 테니까 한번 제대로 불렀나 봐요. 그래도 이거 한 3번 정도 부르는 거거든요. 세 번째 거 같은데? 당신만을 사랑하고 믿어온 네 마음을 처음 주고 저를 뺏고 가버린 당신은 모르니. 맞아요? 뭐 단장님, 이거를 좀 더 올려. 단장님 한번 틀어봐봐요. 네. 저기 뭐지? 반주 좀 들어보세요. 네. 모자가 올라간 게 아니라 르자가 올라가는 거예요. 그러니까 르자가 올라가는 거예요. 그리고 단장님 그 전에 그 전에 바로 전에 청주고 정을 뽑고 네, 그걸 맞아요. 아니 그 전에 멜로디 들어보면 지금 멜로디를 넣고 한번 들어봐봐요. 반주를 거기다 맛을 넣으니까 그렇게 되나? 멜로디는 그렇게 안 돼 있는 것 같아. 저기 반주는 그렇게 안 돼 있는 것 같은데. 멜로디 반만 넣어봐요. 반 많이 넣지 말고. 아, 나 멜로디 넣는 게 너무 싫더라고. 단장님 불러볼래요? 거기 마이크 있잖아. 그냥 불러봐봐요. 여자 키가 힘들어. 한번 해봐봐요. 예. 이게 미세하게 틀리네. 내가 미세하게 틀리게 부르고 있네. 단장님 부르는 거 보니까 내가 미세하게 틀리게 부르고 있네. 처음부터. 이게 처음에 부를 때는 어려울 것 같았는데 부르고 나니까 괜찮더라고요. 노래를 들어는 봤는데 사랑하고 믿음이 마음을 정주 맺고 가버린 당신은 모르리로 없이 흘러내리는 당신은 모르니 진정하며 내 내가 틀렸네. 그러니까 임자 선생님 부르는 거가 지금 단장님 부르는 거가 맞아요.
한번 들어봐봐요. 근데 귀에 확 안 들어. 들어보니까 멜로디가 나는 멜로디 빼줘봐요. 멜로디가 들어간 게 난 너무 싫더라고 이게. 왜 그러지? 모르겠네. 원키인가 반키 되는 건지 영키인지 반키 내려서 한 건지. 당신만을 사랑하고 믿어 사랑하고가 틀렸잖아. 사랑하고에서 내가 지금 틀리게 부르고 있어. 사랑하고 사랑하고 근데 난 사랑하고 이러고 있잖아. 사랑하고 사랑하고 그렇지. 당신만을 사랑하고 믿어온 이 마음을 정주고 절대 꼭 가버린 당신의 우리 뜨거운 이 눈물을 뜨거운 이 눈물을 요 세 번을 꺾어줘야 되나? 뜨거운 이 눈물을 이거요. 일단 들어봐요. 당신 그리고 뜨거운 이 눈물을 이거거든. 네. 당신은 네. 모르리. 아니 꺾는 거는 하는데 예. 음정이 내가 틀린 것 같다고. 뭐예요? 원키예요? 당신만을 사랑하고 믿어온 이 마음을 정주고 절빼고 가버린 당신 모르리. 내리는 에서 틀린 것 같다고. 아까 여기인 거 아니잖아 지금. 흘러내리는 하염없이 흘러내리는 얘요? 예. 근데 키가 높아 지금. 내리는 하염없이 흘러내리는 예. 내리는 하염없이 흘러내리는 예. 뭐야 음정이? 당신 하염없이 흘러내리는 맞아. 흘러내리는 하염없이 흘러내리는 예요? 네, 거기 막 비는 바로 꺾지 말고. 하염없이 흘러내리는 예? 예, 내리는 이거야. 내리는
예. 하염없이 그렇게 불렀는데? 흘러내리는 이거야. 아, 리에서 내가 꺾어주는구나. 예. 흘러내리는 이는 바로 아, 지금 예. 흘러내리는 예. 흘러내리는 한 번인데 두세 번을 막 해주는구나 지금. 예. 내리는 인데 내리는 이러고 있어. 이게 아니고 아. 이는 아. 이는 바로 하는 거예요. 아, 하염없이 흘러내리는 흘러내리는 내리는 아, 흘러내리는 신만을 사랑하고 민원이 많음은 천지고 천을 빼앗아버린 당신 모들이 하염없이 흘러내리는 뜨거운 이 눈물을 당신은 모르리 진정한 나의 마음을. 아, 어렵네. 이거를 어렵구만. 흘러내리고 흘러내리는 아, 약간 되게 부른 것 같은데 아니거구나. 당신만을 사랑하고 미련이 마음을 천지고 천을 빼앗아버린 당신 모들이 하염없이 흘러내리는 뜨거운 이 눈물은 당신은 모르리 진정한 나의 마음을. 선생님 그거 해봐봐요. 멜로디 틀지 말고 반주를 한번 들어보라고. 그 부분에 내가 노래하면서 아까 흘러내리는 만키 내렸어요? 만키 내렸어? 관장님 부르는 거야? 관장님 부르는 거야? 내가 부르는 거야? 그냥 내 멋대로 한번 불러볼게요.
아니 나는 이게 끝에가 예. 멜로디하고 틀리게 가는 것 같다고 내가 지금. 아까 그 부분 말이죠. 그 부분도 그렇고 다른 데도 그래요 지금. 아니 멜로디 이제 한번 반만 넣고 한번 들어봐요. 아유 정확히 안 들어보고 해서 그래. 예전에 들어보고 지금 처음 또 불러보는 거라. 이게 연습이 안 돼 있어서 그동안에 안 부르고 그냥 느닷없이 또 불러보니까 잊어버렸어. 안 돼. 이게 잊어버려. 듣지가 않고. 아우 사랑. 머리. 흘러내리는 제대로 부르고 있었는데 다 하얀 아니 키를 왜 자꾸 왔다 갔다 해. 다음 키 내리라니까. 키가 안 불러. 예. 이거 아니야? 맞아. 여기만. 뜨거운 눈물은 당신은 모르니 진정한 나의 마음을. 아니 거기는 나도 그렇게 불렀어. 흘러내리는. 그러니까 이게 멜로디 처음 들어보고 네. 이거 아빠하고 멜로디가 아빠하고 약간 차이가 있네. 차이 나면 멜로디대로 불러야 돼. 네. 그러니까 거기서 자꾸 내가 그리고 키가 이게 맞는 거 아니야? 뭐 이 키가 그게 뭔데요? 이게 한 키 내린 건데. 한 키를 내렸어요? 예, 한번 불러봐봐요. 아, 이게 가사 전달이 이게 훨씬 나은데요? 아 불러볼게요. 틀린 데 있나 또 봐봐요. 내 신경 써서 불러볼게. 감정을 못 느끼세요 요새. 맨날 수업하다 보면 내 감정을 못 느끼더라고. 안 불러서. 아 왜 이렇게 안 되지 감정이? 당신만을 사랑하고
진정한 나의 마음을 감사한데 말이에요. 감정. 감정이 이거 좋아요. 흑산도 아가씨 한번 해볼게요. 흑산도 아가씨. 예전에 그거 감정이 좋았던 것 같은데 어제 불러보니까 안 되더라고요. 당신만을 사랑하고 믿어온 이 맘을 정 주고 정을 뺏고 가버린 당신 하염없이 흘러내리는 뜨거운 눈물은 당신의 머리 진정한 나의 말